ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އަނެއްކާވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެވަޑައިގަންނަވާ ޚާއްޞަ ރަސްމިއްޔާތު ބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ޤައުމީ ބޭންކް، ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ޤާއިމްކުރުމުގެ މަޝްރޫޢު އިފްތިތާޙްކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި މަޝްރޫޢުގެ ދަށުން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ޤާއިމްކުރުމަށް ވަނީ ހަމަޖެހިފަ. އަދި މީ ރައްޔިތުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ފަސޭހައެއް. އާބާދީއަށް ބެލުމެއް ނެތި، އާބާދީ މަދު ރަށްރަށުގަޔާ އަދި އެހެން ހުރިހާ ރަށެއްގަވެސް ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ޤާއިމްވެގެން ދާ ދިއުމަކީ އެ ރަށެއްގަ ދިރިއުޅޭ ވިޔަފާރިތަކަށާ އާއްމު ރައްޔިތުންނަށް އޭގެ މަންފާޔާ ފައިދާ ކުރާނެ ކަމެއް. ރަށުގަ ތިބެގެން ފައިސާ ނަގާ އަދި ފައިސާ ޖަމާކުރުމުގެ ޚިދުމަތް ސެލްފް ސަރވިސްކޮށް ނުވަތަ އަމިއްލައަށް އެކަން ކުރުމުގެ ފުރުސަތު ރައްޔިތުންނަށް ފަހިވެގެން ދާނެ. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސް އަކީ މިވަގުތު ރާއްޖޭގަ ބޭންކުގެ ޚިދުމަތް އެންމެ ފުޅާ ދާއިރާއެއްގަ ދެމުން އަންނަ ބޭންކް. އެ ބޭންކުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އޭޓީއެމްއާ އަދި އެ ބޭންކުގެ ބްރާންޗްތައް ގާއިމްކޮށްގެން އަންނަނީ ޚިދުމަތް ފޯރުކޮށްދެމުން. އެގޮތުން މިވަގުތުވެސް ރާއްޖޭގެ 20 އަތޮޅެއްގަ މި ބޭންކުގެ ބްރާންޗްތައް ގާއިމްކޮށްގެން ޚިދުމަތް ފޯރުކޮށްދެމުން އަންނަކަން ފާހަގަކޮށްލާ. އަދި މިގޮތުން ބޭންކް އޮފް މޯލްޑިވްސް މިހާތަނަށް ޤާއިމްކޮށްފައިވާ ބައެއް ޚިދުމަތްތަކަށް ބަލާލާއިރުގަ 20 އަތޮޅުގަ 39 ބްރާންޗް ވަނީ ޤާއިމްކޮށްފަ. އަދި 93 ސެލްފް ސަރވިސް ބޭންކިން ސެންޓަރު ބީއެމްއެލްގެ ޤާއިމްކޮށްފައިވޭ. އަދި 148 އޭޓީއެމް މިވަގުތުވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ޤާއިމްކޮށް ޚިދުމަތް ފޯރުކޮށްދެމުން އެބަ އާދޭ. ހަމަ މިއާއެކީގަ އޭޖެންޓް ބޭންކިން ޚިދުމަތުގެ އިތުރުން އެންމެ ޒަމާނީ އޮންލައިން ބޭންކިން ޚިދުމަތްވެސް ބީއެމްއެލުން ދަނީ ފޯރުކޮށްދެމުން. އަދި ޒަމާނާ އެއްގޮތަށް ބީއެމްއެލުން ފޯރުކޮށްދޭ ބޭންކިންގެ ޚިދުމަތްވެސް އަންނަނީ ޒަމާނީކޮށް އޮންލައިން ޕްލެޓްފޯމުގެ ތެރެއިން ޚިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދެމުން. މިގޮތުން ބީއެމްއެލްގެ އެކިއެކި ޚިދުމަތްތައް އޮންލައިންކޮށް ބްރާންޗްތަކަށް ނުގޮސް ލިބޭނެ އިންތިޒާމް އެ ބޭންކުން މިހާތު ފޯރުކޮށްދެމުން އެބަ އާދޭ. ހަމަ މިއާއެކީގަ މިވަގުތު ރާއްޖޭގެ ގިނަ ރަށްރަށް އާދެ އާބާދީ ކުދި ރަށްރަށުގަވެސް ރާއްޖޭގެ ފަތުރުވެރިކަން ނުވަތަ އިޤްތިޞާދުގެ މުހިއްމު ހަރަކާތްތައް އެބަ ކުރިއަށްދޭ. ރަށު ފަތުރުވެރިކަން ކުރިއަރައިގެން ދާ ދިއުމަކީ ރަށުގަ ތިބެގެން އާމްދަނީ ހޯދުމުގެ ފުރުސަތު ރައްޔިތުންނަށް ފަހިވެގެން ދާ ކަމެއް. އެހެންނަމަވެސް އޮތް ދައްޗަކީ ބޭންކުގެ ޚިދުމަތް އެ ރަށްރަށުން ލިބެން ނެތުން. އަދި ރަށު ފަތުރުވެރިކަމާ އެކު ބޭންކިން ނުވަތަ ފައިސާގެ މުއާމަލާތް ކުރެވޭނެ ޒަމާނީ އޮންލައިން އަދި ފަހުގެ ވަސީލަތްތައް ގާއިމްވެގެން ދާ ދިއުމަކީ ރައްޔިތުންނަށް އޭގެ މަންފާ ކުރާނެ ކަމެއް. އެހެންކަމުން މިއަދު މި އިފްތިތާޙް ކުރެވޭ މަޝްރޫޢާ އެކީގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ އަދި އެ ރަށުގަ ތިބެގެން ބޭންކުގެ ޚިދުމަތް ލިބޭނެ މަގު ފަހިވެގެން ދާނެ. ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމުގެ ފުރުސަތު އެ ޚިދުމަތް ރައްޔިތުންނަށް މި ޚިދުމަތާ އެކީގަ ލިބިގެން ދާނެ. އަދި މިއަދުގެ މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މީގެ ކުރިން ވާނީ މަސްވެރިންނާ ގުޅުންހުރި މުހިއްމު ހަރަކާތްތަކެއް ނުވަތަ އިވެންޓްތަކެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދީފަ. ރައީސުލްޖުމްހޫރިއްޔާ މުހިއްމު މަޝްރޫޢުތަކެއް އިފްތިތާޙް ކޮށްދެއްވާފި. އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ރަށްރަށުގަ ގާއިމްވެގެން ދާ ދިއުމަކީވެސް ހަގީގަތުގަ މަސްވެރިންނަށްވެސް އޭގެ ފައިދާތަކެއް ކުރާނެ ކަމެއް. އަދި މަސްވެރިން ބާނާ މަހަށް އަދި މަސްވެރިންގެ މުއާމަލާތްތަކުގެ ފައިސާތައްވެސް ބޭންކަށް ޖަމާކުރުމުގެ ފުރުސަތު ފަހިވުން ކުރުމަށްޓަކާ ނުވަތަ މި ފައިސާ އަތުގަ ނުގެންގުޅެ އޮންލައިންކޮށް ގެންގުޅުމަށްޓަކާ އަދި ފައިސާ ޖަމާކުރެވޭނެ އިންތިޒާމްތައްވެސް މިއަދު މި އިފްތިތާޙް ކުރެވޭ މަޝްރޫޢާއެކީ ރަށްރަށުގަ ގާއިމްވެގެންދާނެ. އަދި މިއަދު މި އިފްތިތާޙް ކުރެވޭ މަޝްރޫޢު ދަށުން އެންމެ ފުރަތަމަ އޭޓީއެމް ގާއިމް ކުރީ ނުވަތަ ގާއިމް ކުރަނީ އަލިފްދާލު އޮމަދޫގަ. އޮމަދޫއަކީވެސް ރާއްޖޭގަ ފަތުރުވެރިކަން ތަރައްގީ، ރަށު ފަތުރުވެރިކަން ތަރައްގީ ވަމުން އަންނަ ރަށެއް. އެހެންކަމުން އޭގެ ފަސޭހަކަން ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ލިބިގެން ދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު ސިޔާސަތުތަކުގެ ތެރޭގަ ޑިޖިޓަލް ކަރަންސީ ރާއްޖެ ތައާރަފް ކުރުމަކީ އެމަނިކުފާނުގެ ވަރަށް މުހިއްމު އަމާޒެއް، ލަނޑުދަނޑިއެއް. އެ އަމާޒަށް ވާސިލުވުމުގެ މަސައްކަތްތައް މިހާރު ވަނީ ފަށާފަ. މިގޮތުން އެމްއެމްއޭއާ އެކީގަ އެކަމުގެ މަޝްވަރާތައް ކުރެވި، އެކަމުގެ މަސައްކަތްތައް ފައްޓަވާފަ ވާކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހާމަކުރައްވާފަ. ޑިޖިޓަލް ކަރަންސީ ރާއްޖެ ތައާރަފްވެގެން ދިޔުމުން އަދި ބައިނަލްއަގުވާމީ މުއާމަލާތްތަކުގަވެސް ދިވެހިންނަށް އޭގެ ފަސޭހަކަން ކުރިމަތިވާނެ. އަދި ބޭރުގެ ވިޔަފާރިތަކާ އަދި ބޭރުގެ ވިޔަފާރިގެ އެކި އެކި މުއާމަލާތްތަކުގަ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިތަކެއް ލިބިގެންދާނެ ޑިޖިޓަލް ކަރަންސީ ނުވަތަ އެ ޕްލެޓްފޯމް ގާއިމްވެގެން ދިޔުން. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك، من ذنبك وما تأخر ويتم نعمته عليك ويهديك، عليك ويهديك صراطا مستقيما. وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين ليزدادوا إيمانا، ليزدادوا إيمانا مع إيمانهم. ولله جنود السماوات والأرض وكان الله عليما حكيما. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު އަލްފާޟިލް މުޙައްމަދު ސަޢީދު، ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް، ދައުލަތުގެ ވަޒީރުން، ވުޒާރާތަކާއި ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ އިސްވެރިން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑް މެމްބަރުންނާއި އިސްވެރިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ، ހުށަހަޅައިދޭނީ އަޅުގަނޑު މުޙައްމަދު އީމާން. އާދެ، ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ އަލްފާޟިލާ އަޒްހާ އަޙްމަދު ޚަލީލް. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވާ ހަރުދަނާ ސިޔާސަތުތަކުގެ ދަށުން ގިނަގުނަ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ޤައުމުގެ އިޤްތިޞާދު ހަމަމަގަށް އެޅުވުމަށްޓަކާ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރިހަމަ ތަޞައްވަރާ އެއްގޮތަށް، ސަރުކާރުގެ އެކި އިދާރާތަކާ، މުއައްސަސާތަކާ އަދި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ވަނީ ހަރުދަނާ މަސައްކަތްތަކެއް ކޮށްފަ. މުސްތަޤްބަލަށް ވިސްނާއިރު، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވަޢުދުފުޅުތައް ފުރިހަމަ ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް އެބަހުރި. އޭގެ ތެރެއިން ދިވެހި އިޤްތިޞާދު ހަރުދަނާކުރުމާއި، ރައްޔިތުންނަށް މާލީ ޚިދުމަތްތައް ހޯދުމުގަ ލުއިފަސޭހަކޮށްދިނުމުގެ ގޮތުން، މާލީ ޚިދުމަތްތައް އެއްތަނަކުން ހޯދޭނެ މަގުފަހިކޮށްދިނުމަކީ ނުވަތަ އެ މަސައްކަތަކީ ނުހަނު މުހިއްމު މަސައްކަތެއް. އެގޮތުން މިއަދު އިފްތިތާޙު ކުރެވިގެން މިދަނީ މިކަމުގެ ތެރެއިން މުޅި ރާއްޖެއަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ތާރީޚީ މަސައްކަތް. އާދެ، ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން މި ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑާ ބޭންކް އޮފް މޯލްޑިވްސްއާ ދެމެދު ވެވޭ އެއްބަސްވުމުގަ ސޮއިކުރުން އޮންނާނެ. މިކަމަށްޓަކާ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އަލްފާޟިލް މުޙައްމަދު ސަޢީދު އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަލްފާޟިލް މުޙައްމަދު ޝަރީފްގެ އަރިހުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އަދި ސީއީއޯ. އާދެ، ދެންމެ ސޮއި ކުރެވިގެން އެ ދިޔައީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑާ ބެންކް އޮފް މޯލްޑިވްސްއާ ދެމެދު ވެވޭ ޚާއްޞަ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގެ ސަބަބުން ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ ތަޞައްވުރާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ އެއް ރޫހެއްގަ، އެއް މިސްރާބަކަށް ވާސިލުވުމަށްޓަކާ މަގުފަހިވެގެން ދާނެކަން ޔަގީން. ދިވެހިރާއްޖޭގަ މާލީ ޚިދުމަތްތައް އެއްތަނަކުން ފޯރުކޮށްދިނުމުގެ މުހިއްމު ތަޞައްވުރަށް ވާސިލުވުމަށްޓަކާ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތް ލިބިގެން ދިޔުމަކީ ހަމަގައިމުވެސް ނުހަނު މުހިއްމު ކަމެއް. މިއަދު ދިވެހި ރައްޔިތުން އެކަމަށްޓަކާ ނުހަނު ބޭނުންވެފައިވާ ކަމެއްވެސްމެ. އެގޮތުން މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ މި ތާރީޚީ މަސައްކަތް ރަސްމީކޮށް އިފްތިތާޙު ކުރުން. އެހެންކަމުން މުޅި ރާއްޖެއަށް ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އެދި، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، ދެން ކުރިއަށް އޮތީ ވަރަށް ޚާއްޞަ ނަންބަރެއް. މި މަޝްރޫޢުގެ ދަށުން އިފްތިތާޙު ކުރެވޭ ފުރަތަމަ އޭޓީއެމްއަށް ޚާއްޞަކޮށްގެން ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން އަރުވާ ޚާއްޞަ ހަނދާނީ ފިލާ އެރުވުން. ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވާނީ ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް. ހަނދާނީ ފިލާ ހަވާލުވެވަޑައިގަތުމަށްޓަކާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އެދި ދަންނަވަން. ޝުކުރިއްޔާ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދެންމެ ތިޔަ ފެނިވަޑައިގަތީ މި މަޝްރޫޢުގެ ދަށުން ގާއިމްކުރެވުނު ފުރަތަމަ އޭޓީއެމް އަދި ބީއެމްއެލް އިން ރާއްޖޭގަ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ބަހައްޓާ 150 ވަނަ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފެށުން. މިހާ ހިސާބުން އެ ޚިދުމަތް ރަސްމީކޮށް ފެށޭ މަންޒަރު ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ގެނެސްދޭނަން. އާދެ، ވަރަށްވެސް ތާރީޚީ މަންޒަރެއް. ހަމަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން ދެންމެ ތިޔަ ފެނިވަޑައިގަތީ މި މަޝްރޫޢުގެ ދަށުން ގާއިމްކުރެވުނު ފުރަތަމަ އޭޓީއެމް އަދި ބީއެމްއެލް އިން ރާއްޖޭގަ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ބަހައްޓާ 150 ވަނަ އޭޓީއެމްގެ ޚިދުމަތް އަލިފްދާލް އޮމަދޫގަ ރަސްމީކޮށް ބޭނުންކުރަން ފެށުނު ތާރީޚީ މަންޒަރު. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި މަސައްކަތް ފުރިހަމަވެގެން ދިޔުމާއެކު މި މަންޒަރު ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކުން ވެސް ފެނިގެން ދިޔުން. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮންނާނީ ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަލްފާޟިލް މުޙައްމަދު ޝަރީފްގެ އަރިހުން އެދި ދަންނަވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސް ޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް އަލްފާޟިލް މުޙައްމަދު ސަޢީދު، ބީއެމްއެލްގެ ޗެއާމަން އަލްފާޟިލް އަޙްމަދު ޢަލީ ޙަބީބް، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ބޭންކް އޮފް މޯލްޑިވްސްގެ މުވައްޒަފުން، އެކިއެކި މުއައްސަސާތަކުގެ އެންމެ އިސް ބޭފުޅުން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޚިދުމަތް ބޭނުންފުޅު ކުރައްވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވުމާ އެކު، މި ފެށޭ މުހިއްމު މަޝްރޫޢުގަ ބޭންކް އޮފް މޯލްޑިވްސްއަކީ މުހިއްމު ބައިވެރިއެއް ކަމުގަ ވެގެން ދިއުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މި މަޝްރޫޢު ކާމިޔާބު ކުރުމަށްޓަކާ މިއަންނަ އަހަރު ނިމެންވާއިރަށް، ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްއެއް ގާއިމް ކުރުމުގެ ލަނޑުދަނޑި ހާސިލްވެގެންދާނެ. އަދި މި މަޝްރޫޢު ނިމުމާއެކު ކޮންމެ ދިވެއްސަކަށް އެމީހެއްގެ ރަށުން ބޭރަށް ދަތުރުކުރަން ނުޖެހި، އަސާސީ ބޭންކިން ޚިދުމަތް ލިބޭނެކަން ކަށަވަރުވެގެންދާނެ. މީގެ ތެރޭގަ ފައިސާ ނެގުމާ، ފައިސާ ޖަމާކުރުމާ، އެކައުންޓްތަކަށް ފައިސާ ޓްރާންސްފާ ކުރުމާ، ލޯނަށާ ކްރެޑިޓް ކާޑަށް ފައިސާ ދެއްކުން ފަދަ މުހިއްމު ޚިދުމަތް ހިމެނިގެންދާނެ. އެހެންކަމުން، މި މަޝްރޫޢަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ އެކި ކަންކޮޅުތަކުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އެހީތެރިވުމަށާ، ހުރިހާ ދިވެހިންނަށް މާލީ ޚިދުމަތްތައް ލިބޭނެ މަގު ތަނަވަސްކޮށްދިނުމާ، އެކަމުގަ ޝާމިލް ކުރުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތުގަ އަޅުގަނޑުމެން ފުރިހަމަ ބައިވެރިވާކަމުގެ ހެއްކެއް. މިފަދަ މަޝްރޫޢެއް ހިންގެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާ، މިކަމަށް ދެއްވާފައިވާ ހިތްވަރާ އެހީތެރިކަމަށްޓަކާ އެމަނިކުފާނަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ މި ފުރުޞަތުގަ މި މަޝްރޫޢަށް އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު އަލްފާޟިލް މުޙައްމަދު ސަޢީދާ އެ ވުޒާރާގެ އިސް ބޭފުޅުން ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުމަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ބޭންކް. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ހުރިހާ ގޭބީސީތަކަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ޒިންމާޔާ ޝަރަފު ލިބިފައިވަނީ މި ބޭންކަށް. މި ބޭންކަށް މި ޝަރަފު ލިބެނީ ދިވެހިރާއްޖެއަށް އޭޓީއެމް، ޑެބިޓް ކާޑާ ކްރެޑިޓް ކާޑް، ސެލްފް ސަރވިސް ބޭންކިން، އިންޓަރނެޓް ބޭންކިންއާ މޯބައިލް ބޭންކިން އަދި ޑިޖިޓަލް ވޮލެޓް ތައާރަފް ކުރީ ބޭންކް އޮފް މޯލްޑިވްސްއަށް ވީތީ. ރާއްޖެ އޭޓީއެމް ތައާރަފްކޮށް، ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތް މާލޭގަ ފުރަތަމަ ފެށުނީ 2000 ވަނަ އަހަރުގަ. މިއަދު ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަޝްރޫޢު ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙް ކޮށްދެއްވުމާއެކު، މިއަދު އަލަށް ހުޅުވުނު އޭޓީއެމްއާއެކު މިހާރު ޖުމްލަ 90 ރަށުގަ 150 އޭޓީއެމް މެދުވެރިކޮށް މިދަނީ ޚިދުމަތް ދެމުން. މި އޭޓީއެމްތައް އަހަރަކު 15 މިލިއަނަށްވުރެ ގިނަ ފަހަރު ބޭންކްގެ ކަސްޓަމަރުން ބޭނުންކުރޭ. މި މުހިއްމު ޚިދުމަތަށް ރާއްޖޭގަ ދޭން ފެށިތާ 25 އަހަރު އަންނަ އަހަރަށް ފުރޭނެ. މި އުފާވެރި ރިހި ޔޫބީލްގަ އަޅުގަނޑުމެންގެ އަމާޒަކީ އަންނަ އަހަރު ތެރޭގަ 100އަށްވުރެ ގިނަ ރަށުގަ އޭޓީއެމް ބަހައްޓާ ނިންމުން. މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވަނީ އެކި ފޭސްތަކަށް ބަހާލައިގެން. މިގޮތުން ފުރަތަމަ ފިޔަވަހީގަ 17 ރަށުގަ އޭޓީއެމް ބެހެއްޓުމަށް ވަނީ ހަމަޖެހިފަ. މިރަށްރަށުގަ ބަހައްޓަން ބޭނުންވާ އޭޓީއެމްތައް ރާއްޖެ ގެނެވިފަ ވީ ނަމަވެސް، އޭޓީއެމް ބަހައްޓަން ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތް ހުރުމާއެކު، މި 17 އޭޓީއެމް އަޅުގަނޑުމެން ރާވާފަ މިވަނީ 31 މާރޗް 2025ގެ ނިޔަލަށް ބަހައްޓާ ނިންމުމަށް. އޭގެ ފަހުން އަހަރުގެ ބާކީ އޮތްބައިގަ އެހެން ރަށްރަށުގަ އޭޓީއެމް ބަހައްޓާ ނިންމުމަށް. މުޅި ރާއްޖެ ބީއެމްއެލް އޭޓީއެމްގެ މަޝްރޫޢު 31 ޑިސެމްބަރ 2025 ނިމޭއިރު ބީއެމްއެލް އޭޓީއެމްތަކުގެ އަދަދު 250އަށްވުރެ ގިނަވާނެ. އާދެ، މިއަންނަ ހޯމަ ދުވަހު، އާދެ، ޖުމްހޫރީ ދުވަހު، ބޭންކް އޮފް މޯލްޑިވްސްއަށް 42 އަހަރު ފުރޭއިރު، މި ބޭންކް މިވަނީ ދުނިޔޭގެ ފެންވަރުގެ މާލީ ހައްލުތައް ފޯރުކޮށްދިނުމާ، ކަސްޓަމަރުންނަށް ފަސޭހަކަން ހޯދާދިނުމުގަ ފާހަގަކޮށްލެވޭ ކުރިއެރުންތަކެއް ހޯދާފަ. ބައި މިލިއަނަށްވުރެ ގިނަ ކާޑު ދޫކޮށްފައިވާއިރު، އަޅުގަނޑުމެން ވަނީ ބައިނަލްއަގްވާމީ އެންމެ ބޮޑެތި ކާޑު އަދި ޕޭމެންޓް ނެޓްވޯކްތަކާއި ގުޅުން ބަދަހިކޮށް، ކަސްޓަމަރުންނަށް ދުނިޔޭގެ ކޮންމެ ހިސާބެއްގަ ތިބެގެން ވެސް ފައިސާ ދެއްކުމުގެ ހިދުމަތް ލިބޭނެ މަގު ތަނަވަސްކޮށްދީފަ. ބީއެމްއެލްގެ ކާޑް މެޝިން މެދުވެރިކޮށް، ރާއްޖެ އަންނަ ފަތުރުވެރިންނަށް ވީޗެޓް ޕޭ، އަލިޕޭ، އެޕަލް ޕޭ އަދި ގޫގުލް ޕޭ ފަދަ މަގްބޫލު ޑިޖިޓަލް ވޮލެޓްތަކުން ފައިސާ ދެއްކުމުގެ ފަސޭހަކަން މިހާރު ލިބޭނެ. މިވަގުތު 7000އަށްވުރެ ގިނަ ވިޔަފާރިތަކުން ދަނީ ބޭންކްގެ ޕޭމެންޓް ސިސްޓަމްތައް ބޭނުންކުރަމުން. ބޭންކްގެ ޑިޖިޓަލް ބޭންކްގެ ހިދުމަތްތައް އިތުރަށް ތަރައްގީކޮށް، ފުރިހަމަކުރުމަށް ބޮޑެތި މަސައްކަތްތަކެއް މިއަންނަ އަހަރު ފެށިގެން ކުރެވިގެންދާނެ. މީގެ ތެރޭގަ މޯބައިލް ބޭންކިން އެޕް، އިންޓަރނެޓް ބޭންކިން ޕޭމެންޓް ގޭޓްވޭ ފަދަ ހިދުމަތްތައް ފައިނޭންޝަލް ޓެކްނޮލޮޖީ އަންނަ ބަދަލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޒަމާނީ ބަދަލުތައް ގެނެސް، އިތުރު ޑިޖިޓަލް ހިދުމަތް ތައާރަފް ކުރުން ހިމެނޭ. އަދި އޭއައިއާ ރޮބޮޓިކް ޕްރޮސެސް އޮޓޮމޭޝަން ބޭނުންކޮށްގެން މަސައްކަތް ހަލުވިކުރުމާއެކު، ކަސްޓަމަރުންނަށް ދެވޭ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމުގެ މަސައްކަތް ހިމެނޭ. އަދި އަޅުގަނޑު އެންމެ އުފާކުރާ ކަމަކީ، މި ހުރިހާ ކުރިއެރުންތަކެއް އަޅުގަނޑުމެންގެ އިސްލާމިކް ބޭންކިން ހިދުމަތަށް ވެސް ލިބިގެން ދާތީ. ބޭންކް އޮފް މޯލްޑިވްސްއިން ދޭ ހުރިހާ ހިދުމަތެއް މިހާރު ބީއެމްއެލް އިސްލާމިކުން ލިބިގެންދާނެ. ރާއްޖޭގެ ފުރަތަމަ އިސްލާމިކް ކްރެޑިޓް ކާޑް ތައާރަފްކޮށްފައިވަނީ ވެސް ބީއެމްއެލް އިސްލާމިކް. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ހުރިހާ ދިވެހިންގެ ބޭންކް. އެހެންކަމުން މިއަދު މި ފެށުނު މަޝްރޫއަކީ އަޅުގަނޑުމެންގެ ހިދުމަތްތައް ފުޅާކުރުމަށްވުރެ ބޮޑު މަޝްރޫއެއް. މީ ދިވެހި ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށް އަޅުގަނޑުމެން ވާ ވައުދެއްވެސްމެ. އަޅުގަނޑުމެންގެ ނިންމާ ކޮންމެ ނިންމުމެއްގެ އެންމެ މަތީ މަސްލަހަތަކީ، އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަށް ބޭނުންވާ ހިދުމަތް ދިނުމާއެކު، ކަސްޓަމަރުންނަށް މަގުފަހިކޮށް، ކަސްޓަމަރުން ރައްކާތެރިކޮށް، ދިވެހި މުޖްތަމަޢަށް އެހީތެރިވުން. 2025 ވަނަ އަހަރުގެ ނިޔަލަށް މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ އޭޓީއެމް ގާއިމް ކުރުމާއެކު، އަދި ޑިޖިޓަލް ބޭންކިން ހިދުމަތް ފުޅާކުރުމަށް މަސައްކަތް ކުރަމުން އަޅުގަނޑުމެން މި ބަލަނީ، ރާއްޖޭގެ ބޭންކިން ހިދުމަތަށް މާނަހުރި ބަދަލުތަކެއް ގެނައުމަށް. މި މަސައްކަތަކީ ރައްޔިތުންގެ އުއްމީދުތަކަށް އެހީތެރިވުމަށާ، މާލީ ބައިވެރިވުން އިތުރުކުރުމަށާ، އަދި އެންމެންނަށް ފާގަތި ދިވެހިރާއްޖެ ބިނާކުރުމަށް ސަރުކާރުން ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެން އަމަލީ ގޮތުން ބައިވެރިވާކަމުގެ ފުރިހަމަ ހެއްކެއް. 2025 ނިމުމުގެ ކުރިން ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓޭނީ ވަރަށް ބުރަކޮށް މަސައްކަތްކޮށްގެން. އެހެންކަމުން މި މަޝްރޫޢުގަ މަސައްކަތްކުރައްވާ ބޭންކްގެ ހީވާގި މުވައްޒަފުންނަށާ ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާތަކުގެ މުވައްޒަފުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މި ތަޞައްވަރު ހަގީގަތަކަށް ހެދުމަށް އަޅުގަނޑުމެން އެކުގަ ކުރަމުންދާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލައްވާ އަޅުގަނޑުމެންނަށް ތައުފީޤު ދެއްވާށި. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ ސީއީއޯ. ތިޔަ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް މި ލިބުނު ޔަގީންކަމަކީ، ކުރިއަށް އޮތް 2025 ވަނަ އަހަރު ނިމޭއިރު، ނުވަތަ ތިޔަ ފާހަގަކުރެއްވި ފަދައިން ޚިދުމަތުގެ ރިހި ޔޫބީލް ނިމޭއިރު، މުޅި ރާއްޖެއަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތް ލިބޭނެ މަގު ފަހިވެގެން ދިޔުން. އަދި މިކަމަކީ ދިވެހި ރައްޔިތުންނަށް ލިބިގެންދާނެ ވަރަށްވެސް ބޮޑު ފަސޭހައެއް. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ސީއީއޯ ތިޔަ ފާހަގަކުރެއްވި ފަދައިން ހަލުވިކަމާ ކާމިޔާބުކަމާއެކު މަސައްކަތް ނިމި ދިވެހި ރައްޔިތުންނަށް އޭގެ ހިތްހަމަޖެހުން ލިބިގެން ދިޔުން. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮންނާނީ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑްގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް އަލްފާޟިލް މުޙައްމަދު ސަޢީދުގެ އަރިހުން އެދި ދަންނަވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސެން މުޙައްމަދު ލަތީފް، ދައުލަތުގެ ވަޒީރުން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން، މެނޭޖިން ޑައިރެކްޓަރ، އަދި ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ދެންމެ އިފްތިތާޙުވެގެން މި ދިޔަ ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ އޭޓީއެމް ގާއިމު ކޮށްދިނުމުގެ މުހިއްމު ވައުދު ފައްޓަވައި ދެއްވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވާ މިކަމުގެ ތަހުނިޔާ އަރިސްކުރަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް 2023 ވަނަ އަހަރުގެ 17 ނޮވެމްބަރުގަ މި އޮފީހަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް މަސްއޫލިއްޔަތާ ހަވާލުވެވަޑައިގަންނަވަން އެމަނިކުފާނު އިސްކުރެއްވީ ދިވެހި ރައްޔިތުން، ދިވެހި ގައުމު، ދިވެހިރާއްޖޭގެ ކޮންމެ އިސް މަސްއޫލިއްޔަތެއް. އެމަނިކުފާނުގެ ވެރިކަމުގެ 52 ހަފްތާ، އެންމެ 52 ހަފްތާ ކަޑައްތުވެގެން އައިއިރުގަ އަދަދު ނުކުރެވޭ އެތައް މަސައްކަތްތަކެއް، މިންނެތް މަސައްކަތްތަކެއް މި ގައުމަށް ކޮށްދެއްވައިފި. ތެދުފުޅެއް، ބޮޑެތި އުސް ބިޔަ އިމާރާތްތަކެއް އަދި ފެނިފަ ނުވެދާނެ. ބޮޑެތި ބިޔަ ސޮލިޑް ބިޔަ މަޝްރޫޢުތަކެއް ރައްޔިތުންގެ ކުރިފުޅުމައްޗަށް އަދި އައިސް ނުހުރެދާނެ. އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން، 5 އަހަރެއް ނިމިގެން މި ދިޔައީ 2019ން 2023އަށް ފިޒިކަލް ރާއްޖޭގެ އާމްދަނީއަށް އިތުރުވާނެ އެއްވެސް އޮއްޓަރު ހުރި ހަރުދަނާ އެސެޓެއް ނުފެނި. ބިޔަ ބޮޑު، ވަރަށް ބޮޑު ނުރައްކާތެރި ދަރަންޏެއް އުފެދިފަ، އަދި އެ ދަރަނި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރަށް ވާރުތަވެފަ. ހަމައެކަނި ދަރަންޏެއް ނޫން. ފެއިލްވެފައި މާލީ ނިޒާމަކާ އަދި މަނިޓަރީ ސިޔާސަތަކާވެސް އެކު، އިޖްތިމާޢީ ގޮތުން ހުރި އެތައް ބައިވަރު ގޮންޖެހުންތަކަކާވެސް އެކު. 52 ހަފްތާއަށް ފަހު އަޅުގަނޑުމެން 17 ނޮވެމްބަރު 2023ން މިއަދާ ހަމަޔަށް ބަލާލާއިރުގަ ކުރެވިގެން ދިޔަ މުހިއްމު މިންނެއް މަސައްކަތްތައް. އަދި މިދެންނެވި ކަންތައްތައް ހަމަމަގަށް އެޅުވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ކުރެއްވި މުހިއްމު މަސައްކަތްޕުޅުތަކަށް ބާރުދޭނެ އަލިގަދަ ހެކި އެބަހުރި. އެމަނިކުފާނު ކެބިނެޓުގަ ހޭދަކުރެއްވި ހަމައެކަނި ވަގުތަށް ބެއްލެވިޔަސް، ކެބިނެޓުގަ އެކަނި 5 އަހަރެއްގަ ރާއްޖޭގެ ކެބިނެޓުގެ ޖަލްސާތައް ނުބާއްވާ އަދަދަށް މިންވަރަށް އޮއްޓަރު ހުރި ސަބްސްޓެންސް ހުރި މަސައްކަތްތައް ކުރެއްވިކަން އެއީ މިކަމަށް ބާރުދޭނެ ހެކި. ގާތްގަނޑަކަށް 100އަށްވުރެ ގިނަ އިކޮނޮމިކް ކައުންސިލްގެ ބައްދަލުވުންތައް ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅާ އިރުޝާދާ އެއްކޮށް ކުރިއަށް ގެންދެވުނުކަން އެއީ މިކަމަށް ބާރުދޭނެ ހެކި. ސޯޝަލް ކައުންސިލްގެ ބައްދަލުވުންތައް މިކަމަށް ބާރުދޭނެ. އަދި ވަޒީރުންގެ މަސައްކަތްޕުޅު ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ އެއްކޮށް ކުރިއަށް ގެންދިޔަ ކަން މިކަންކަމަށް ހަމަ ގައިމުވެސް ހެކިވާނެ. އަދި މިއަދު ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އޭޓީއެމް ފޯރުކޮށްދިނުމަށްޓަކާ ބޭންކް އޮފް މޯލްޑިވްސުން ހަމަ ކުއްލިއަކަށް މިއަދަކު ކުރި ކަމެއް ނޫން މީކީ. އިނގޭތޯ؟ މިކަން ކުރުމަށްޓަކާ، މި ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކުރެއްވި ކުރެއްވުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑު އިބުރަތެއް ލިބިގެން ދާނެ. އަޅުގަނޑުމެންގެ ލޯ މަތީގަ މިކަމަށް ހުރި ގޮންޖެހުންތައް ހަމަ ގައިމުވެސް ވާރުތަވެފަ ހުރި ބައެއް ގޮންޖެހުންތައް ފެނިގެން ދިޔަ. މިކަންކަން ހަމަމަގަށް އަޅުވާ، ބޭންކް އޮފް މޯލްޑިވްސްގެ އިރާދަ ކުރެއްވިޔާ މަސައްކަތް މިއަދު މިދަނީ ދިވެހި ރައްޔިތުންގެ ބޭންކެއް ގޮތުގަ ކުރިއަރާދާ މަންޒަރު. މިއީ އަޅުގަނޑު މިދެންނެވި ހަމަ ހުރެފަވީ ކަމެއް ނޫންކަން އިނގޭތޯ. މިއާ އެކު ތިބޭފުޅުންނަށް ހަމަ މި ވާހަކަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަނދާން އާކޮށްލުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ކެމްޕޭނު ތެރޭގަ ވެވަޑައިގެންނެވި ވައުދު އާދެ، މާލީ މުހިއްމު ހުރިހާ ހިދުމަތެއް އެއްތަނަކުން ލިބޭނެ ފަދަ އިންތިޒާމެއް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ގާއިމް ކުރުމަށް އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދަކީ، ޑޮކްޓަރ މުއިއްޒުގެ މެނިފެސްޓޯ، އެމަނިކުފާނު އިސްކުރެއްވި ދިވެހިންގެ މެނިފެސްޓޯގެ ޗެޕްޓަރ 14ގަ އިޤްތިޞާދީ މާލިއްޔަތުގެ ޕޮއިންޓް 11. މި އަމާޒަށް ދިޔުމަށްޓަކާ މިއަދު މި ފެށުނު މަސައްކަތުގަ އިރާދަކުރެއްވިއްޔާ ދެންމެ ސީއީއޯގެ ވާހަކަފުޅުގަ، އާދެ، ބީއެމްއެލްގެ ސީއީއޯގެ ވާހަކަފުޅުގަ ވިދާޅުވި ފަދައިން ދެ ފޭސް ކުރިއަށް ދާނެ. މި ދެ ފޭސްގެ ތެރޭގަ ދެވަނަ ފޭސް 56 އޭޓީއެމް ބެހެއްޓިގެން ދާނެ. އަދި އަންނަ އަހަރު، އާދެ، 2025 ވަނަ އަހަރު ފުރަތަމަ ފޭސްގަ ޖެނުއަރީ 1ން ފެށިގެން މަސައްކަތް ނިންމާލެވޭއިރު، އެ ފުރަތަމަ 6 މަސް ދުވަސް 47 އޭޓީއެމް ބެހެއްޓިގެން ދާނެ. ޖުމްލަ 103 އޭޓީއެމް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ސިޔާސަތާ އެކުގަ ބެހެއްޓިގެން ދާނެކަން އަޅުގަނޑު ހަނދާންކޮށްދޭ. ހަނދުމަފުޅަށް ގެންނަ. އާދެ، މިއާ އެކުގަ އޭޓީއެމްގެ މަސައްކަތް އެކަންޏެއް ނޫން، ފައިނޭންޝަލް އިންކްލޫޝަންއަކީ މި ވައުދުގެ މުހިއްމު ބައެއް. މާލީ ބައިވެރިވުން، ރައްޔިތުންގެ ބައިވެރިވުން. ރައްޔިތުންގެ ބައިވެރިވުމޭ މި ދަންނަވާއިރުގަ، ރައްޔިތުންގެ ބައިވެރިވުމާ އެއްވަރަށް ރައްޔިތުންގެ އާމްދަނީ އިތުރު ކުރެވޭނެ އިޤްތިޞާދީ ކަންކަން އެބަޖެހޭ އެ ކޮމިއުނިޓީތަކުގަ އިންކްލޫޑް ވެގެން އަންނަ ނުވަތަ އިންކްލޫސިވްނެސް ހާސިލް ކުރަން. އެއީ ކޮން ގޮތަކުންތޯ؟ ރަށެއްގަ ގެސްޓް ހައުސްއެއް ހެދިޔަސް، ނުވަތަ އާމްދަނީ ލިބޭނެ އެއްވެސް މަސައްކަތެއް ރަށެއްގަ އުފެދިގެން އަޔަސް، އެ ހަރަކާތެއް ގޮތު، އިޤްތިޞާދީ ހަރަކާތެއް ގޮތުގަ، ދެކޮޅު ޖެހޭ ހަރަކާތެއް ގޮތު، ދެމެހެއްޓެނިވި ހަރަކާތެއް ގޮތުގަ އެކަން ނުކުރެވެންޏާ، ފައިނޭންޝަލް އިންކްލޫޝަންގެ ގޮތުގަ މިއަދު މި މާނަކުރާ މާނަކުރުން ހިމެނިގެނެއް ނުދޭ. އެމަނިކުފާނުގެ، އާދެ، ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ފުރަތަމަ 6 މަސް ދުވަސް ތެރޭގަ ތިބޭފުޅުން ހަނދުމަފުޅު އާކޮށްލަން އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. އެޕްލިކޭޝަން ޕްރޮގްރާމިން އިންޓަފޭސްގެ ނަމުގަ ބޭންކް އޮފް މޯލްޑިވްސް އަދި އިސްލާމިކް ބޭންކާ އެކުގަ އަޅުގަނޑުމެން ވާނީ މަސައްކަތްތަކެއް ކޮށްފަ. އެގޮތުން ދާދި ފަހުން އެޕްލިކޭޝަން ޕްރޮގްރާމިން އިންޓަފޭސް މިދެންނެވި ޗެޕްޓަރ 11ގެ މި ހިމެނޭ މެނިފެސްޓޯގެ އަމާޒު ހާސިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ސޮއިކުރެވިގެން ދިޔައީ، ކުންފުނީގެ މައުލޫމާތު، އާދެ، ކުންފުންޏެއް ރައްޔިތަކު އައިސް މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުގަ ރެޖިސްޓަ ކުރީމަ، ހުޅުވީމަ، އެ ކުންފުންޏަކަށް އެންމެ މުހިއްމު ވޭ ބޭންކް އެކައުންޓެއް ހުޅުވަން. މީގެ ކުރިން މިކަން ކުރާ ގޮތަކީ، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓަށް އައިސް ކުންފުންޏެއް ހުޅުވީމަ، އެ ކުންފުނިން މި ދާންޖެހެނީ ބޭންކް އޮފް މޯލްޑިވްސްއަށް ނުވަތަ ބޭންކަކަށް އެކައުންޓެއް ހުޅުވަން. ދިޔައިމަ ފިޒިކަލް ފޯމެއް ފުރުމަށް ފަހު، އެ ފޯމް ހިފައިގެން އަނެއްކާ މިނިސްޓްރީއަށް އައިސް ސްޓޭމްޕް ކޮށްގެން ދިޔައިމަ އެކައުންޓެއް މި ހުޅުވެނީ. އެހެންނަމަވެސް މި ބަދަލާއެކު، އޭޕީއައިގެ މި ބަދަލާއެކު، ބޭންކުތަކަށް އަޅުގަނޑުމެން މި ދެނީ އެ ރައިޓް. ޑޭޓާ ޕްރައިވެސީ ކޮންޓްރޯލް ކުރުން، ވަކި ހުދޫދެއްގެ ތެރެއިން ކޮންޓްރޯލް ކުރުމަށް ފަހު، އެ ޔަގީންކަން ދިނުމަށް ފަހު، ފިޒިކަލީ ފޯމް ހިފައިގެން މިނިސްޓްރީއަށް ނައިސް، ވަގުތުން ބޭންކް އެކައުންޓް ހުޅުވޭ ގޮތަށް. ފައިނޭންޝަލް އިންކްލޫސިވްނެސް މިޒަމާނުގަ ހާސިލް ކުރުމަށްޓަކާ، ފިޒިކަލީ އާންމު ފަރުދުން، ބޭންކުތަކުން، ވިޔަފާރިތަކުން، މިނިސްޓްރީތަކަށް އައުމަކީ އެންމެ އެކަށީގެންވާ ގޮތެއް ނޫން. ހަމަ މިއާއެކު، މީވެސް އަޅުގަނޑުމެންނަށް މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ ކުރެވިގެން ދިޔަ ކަމެއް. ޑޮލަރުގެ އޭޓީއެމް ބެހެއްޓުން، މީވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފަވާ ބައެއް ރަށްރަށުގަ މިކަން ކުރުމަކީ އެމަނިކުފާނުގެ ވައުދުފުޅެއް. ހަމަ މިއާއެކު ޑިޖިޓަލް ވޮލެޓްސް، އެންމެ ޒަމާނީ ޕޭމަންޓް ގޭޓްވޭސް ތަކަށް އެކްސެސް ހޯދުން. މީ ދިވެހިރާއްޖެއަކީ ކުޑަ ބާޒާރެއް ކަމުގަ ރައްޔިތުންނަށް ވިސްނަދީފަ އޮންނަ އޮތުން، ވިޔަފާރިތަކަށް ވިސްނަދީފަ އޮންނަ އޮތުން، ވަސީލަތް މަދު ކުޑަ ބާޒާރެއް ގޮތުގަ. އަޅުގަނޑަށް އެނގޭ ވަގުތުވެސް ވަރަށް ކުޑަވާން ޖެހޭކަން. އެހެން ނަމަވެސް، މިފަދަ މުހިއްމު ކަމެއް ހާސިލްވެގެން ދާއިރުގަ، މި ދެކޮޅު ޖެހޭ ކަމެއް ކަން ރައްޔިތުންނަށް އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންނެވި ވައުދެއްކަން އަޅުގަނޑުމެން ހަނދުމަކޮށް މި ދެނީ ހަމައެކަންޏެއް ނޫން. އާދެ، މުއައްސަސާތަކުން މިކަން ކުރުމުގަ އާ ބާރުމިނެއްގަ މިކަން ކުރުމަކީ މުހިއްމު ކަމެއްކަން ވެސް ހަނދާންކޮށްދިނުމުގެ ގޮތުން. ރައީސުލްޖުމްހޫރިއްޔާގެ މިކަހަލަ އެތައް ވައުދުފުޅުތަކެއް އެބަހުރި. އެހެން އިރާދަކުރެއްވިއްޔާ، އަންނަ އަހަރަކީ މިދެންނެވި ޕޭމަންޓް ގޭޓްވޭތަކަށް ޒަމާނީ ދިވެހިރާއްޖެއަށް ކުޑަ މާކެޓަކަށް ވީމަ ނުގެނެވިފަ ހުރި އެތައް މިފަދަ ވަސީލަތްތަކެއް، މިސާލަކަށް ޕޭޕާލް، މިސާލަކަށް ދެން ވެސް ހުރި މަނިޓައިޒް ކުރަންޖެހޭ އެތައް ބައިވަރު އީ ވޮލެޓްސްތަކެއް، ޕޭމަންޓް ސިސްޓަމްތަކެއް ދިވެހިރާއްޖެއަށް އިރާދަކުރެއްވިއްޔާ އައިސް ނިމޭނެ، ގެނެވޭނެ. ޗެލެންޖަސް އެބަހުރި. މީގެ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ގިނަ. އަޅުގަނޑުމެންގެ ސައިޑުން ދިވެހި ސަރުކާރުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް އިރާދަކުރެއްވިއްޔާ ރައީސްގެ ލަފާފުޅާ އެއްކޮށް މިގެންދަނީ ކުރަމުން. އޭގެ ޑިޕްލޮމެޓިކް އެއްވެސް ކަހަލަ ގޮންޖެހުމެއް އޮތަސް، އެކަން ވެސް މިދަނީ އެ ފަރާތްތަކާއެކު ވާހަކަ ދައްކައިގެން ހައްލު ކުރަމުން. ރާއްޖެއަކީ ކުޑަ މާކެޓެއް ނޫންކަން ދުނިޔެއަށް އަޅުގަނޑުމެން މިދަނީ ކިޔާދެމުން. އިންކްލޫސިވްނެސްއަކީ މީ. އާދެ، މި އަމާޒަށް ދިޔުމުގެ އިރާދަކުރެއްވިއްޔާ، މިހާރު މި ކުރެވުނު މަސައްކަތާ އެއްކޮށް، ހުރިހާ މަސައްކަތްތަކާ އެއްކޮށް، އަދި ކެބިނެޓުގައި ހިމެނޭ އެ މިނިސްޓްރީއެއްގެ ރެޕްރެޒެންޓް ކުރާ ފަރާތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ޔަގީންވާ އެއްކަމެއް އެބައޮތް. 2025 ވަނަ އަހަރަކީ މިއަހަރު މި ފާސްވެގެން ދިޔަ ބަޖެޓާވެސް އެކުގަ ބޯހިޔާވަހިކަމުގެ ރަން ޒަމާނެއް ދިވެހިރާއްޖެއަށް އިރާދަކުރެއްވިއްޔާ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސިޔާސަތުގެ ދަށުން އަންނާނެ އަހަރެއް. އަދި ރާއްޖޭގަ ބޮޑެތި މަޝްރޫއުތައް ފެށިގެން ރައްޔިތުންނަށް ވިޔަފާރިތަކަށް އިރާދަކުރެއްވިއްޔާ އަވަދިނެތި ހަރަކާތްތެރި އިޤްތިޞާދެއްގަ މަސައްކަތް ކުރަން ލިބިގެންދާނެ ފަހި އަހަރަކަށް ވާތަން އަޅުގަނޑަށް ފެންނަނީ. އެހެން މިއަމާޒާ އަދި މިފަދަ އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކަމާއެކު ހާސިލް ކުރުމުގެ ހެޔޮ ތައުފީޤު މާތް ﷲ ޙަޟްރަތުން އެދެމުން، އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށް މި 52 ހަފްތާގަ މަނިކުފާނު ތި ކުރެއްވި މަސައްކަތްޕުޅުގަ ބަރަކާތްލައްވާ، އަދި ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން އެންމެން އެކުގަ ވަރުގަދަ މަސައްކަތްތަކެއް ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވުމަށް ދުޢާ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. އަދި އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން، ހާއްސަކޮށް ފަސޭހަކަމާއެކު ރައްޔިތުންނަށް މާލީ ޚިދުމަތްތައް މީހުން ދިރިއުޅޭ ރަށްތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން މިއަދު އިފްތިތާޙު ކުރެވިގެން މި ދިޔަ މުހިއްމު މަސައްކަތުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހަރަކާތްތެރިވާ ވިޔަފާރިތަކަށް ވެސް ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެ. އަދި ދެންމެ ތިޔަ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން އެންމެންގެ ވެސް އުއްމީދަކީ އިޤްތިޞާދު އިތުރަށް ހަރުދަނާ ކުރުމުގެ އާ ބާރަކަށް މި މަސައްކަތް ވެގެން ގޮސް، އަންނަ އަހަރަކީ އިރާދަކުރެއްވިޔާ އިޤްތިޞާދީ ފަހި ފާގަތި އަހަރަކަށް ވެގެންދިޔުން. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަމުން، އަދި އެންމެ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބީއެމްއެލްގެ އޭޓީއެމް ގާއިމްކުރުމުގެ މަޝްރޫޢު އިފްތިތާޙްކުރުމަށްޓަކާ ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން. އާދެ، ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު މި ގެނެސްދިން ރަސްމިއްޔާތުގަ މި މަޝްރޫޢު އިފްތިތާޙްކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ގައުމީ ބޭންކް ބީއެމްއެލްގެ އޭޓީއެމް އަންނަ އަހަރުގެ ނިޔަލަށް، އަދި 2025 ވަނަ އަހަރުގެ ނިޔަލަށް ގާއިމްކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ދަށުން އެންމެ ފުރަތަމަ ގާއިމްކުރާ 17 ރަށް މި ރަސްމިއްޔާތުގަ ވަނީ އިޢުލާންކޮށްފަ. މިއާއެކީގަ ބާކީ 103 ރަށުގަ 103 އޭޓީއެމް އަންނަ އަހަރުގެ ނިޔަލަށް ގާއިމްކޮށް ނިންމާނެ. އަދި މި މަޝްރޫޢާ އެކީގަ ރާއްޖޭގެ އާބާދީ ކުދި އަދި އާބާދީ ބޮޑެތި ހުރިހާ ރަށެއްގަ އޭޓީއެމް ގާއިމް ކުރެވި ރައްޔިތުންނަށް އޭގެ ފަސޭހަކަން ލިބޭނެ. އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ހުރިހާ ޚިދުމަތެއް އެ ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމާ، ކާޑުތަކާ ގުޅުންހުރި ޚިދުމަތްތަކާ އަދި އެނޫންވެސް ފައިސާ ޓްރާންސްފާ ކުރުން ފަދަ ޚިދުމަތްތައް މި މަޝްރޫޢުގެ ތެރެއިން ރައްޔިތުންނަށް ފަހިވެގެން ދާނެ. އަދި ފައިސާގެ މުއާމަލާތް ކުރުމުގަ ލުއިތަކެއް ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އަދި މި މަޝްރޫޢު ދަށުން އެންމެ ފުރަތަމަ އޭޓީއެމް ގާއިމްކުރީ އަލިފްދާލު އޮމަދޫގަ. މިއާއެކީގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ 150 އޭޓީއެމް މިހާތަނަށް ވަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގާއިމްކޮށްފަ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ކުރިއަށް އޮތީ އެމްއައިބީގެ އޭޓީއެމްތައް ގާއިމްކުރުމުގެ މަޝްރޫޢު އިފްތިތާޙްކުރުން. އެ ލައިވް ކަވަރޭޖާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.